Assalamualaikum warahmatullahi wabarakatuh. Penonton yang dihormati sekalian, sambung kelik dalam ruangan kito Kedai Kopi Soboto sekali lagi ya. Boleh kato tiap-tiap minggu, tiap-tiap kali kito ado barang patut tahu pado penonton yang dihormati sekalian. Sebagai kato hari ni nak bawa barang apo patut tahu, yang segi kato kito nak mari berbincang samo dengan sesiapo gati ni. Koyak sikit boleh? Caro keubohe kito nak buat buah-buahe. Ya, ผลไม้, buah kayu tu lah, panggil mudah-mudah kato kito nak buat caro mano boleh jadi produk atau barang di tempat kito boleh gi jua keluar pado di lain-lain lagi. Lepas tu, serto kato nak buat macam mano? Kito nak campur tangan di dalam kumpulan macam mano? Ya, boleh kato sekejap saja. Kito mari berjumpa masuk susunan yang pertamo sekejap saja. Sebabnyo kalu penonton duk ikuti di dalam ruangan kito tiap-tiap hari Rabu, waktu jam pukul 10 hingga sampai pukul 11. Ciwi Jala. Hari ni mari kito juga nanti sekejap ya. Di dalam kampung ekonomi berdikari dan farm contoh dari bertetah, Kampung Rotan Batu, wilayah Narathiwat, merupakan tempat membina kerja dan sebagai pusat ilmu di bidang pertanian, nelayan dan peternakan ialah farm contoh. Ada kawasan sebanyak 300 rai adalah Seri Paduka Permaisuri Sirikit berhajat semoga menjadi tempat belajar bagi anggota dan orang-orang kampung di kawasan yang berhampiran. Farm ini dirasmikan pada bulan กุมภาพันธ์ 2548 sebagai farm contoh yang diadakan akhir sekali di kawasan selatan. Encik Wit Chansawang, pengarah farm contoh mengikut bertetah Kampung Rotan Batu menceritakan tentang cara pelaksanaan di farm, katanya, ada mengatur kegiatan kepada empat kumpulan, tetapi mengambil berat di bidang peternakan, terutama cara ternakan kambing susu, oleh kerana pasaran susu kambing sangat luas dan disukai oleh peminum susu. ตอนนี้เฉพาะของรอตันบาตูนะครับ เราจะแบ่งกิจกรรมงานนะครับ เป็น 4 กิจกรรม ก็คือจะมีทางด้านประมงนะครับ กิจกรรมแรก กิจกรรมที่ 2 ก็คือทางด้านปศุสัตว์นะครับ ประมงนี้ก็จะมีการเลี้ยงปลา มีการผลิตปลานะครับ มีการผลิตปลา มีการเลี้ยงปลาเศรษฐกิจเพื่อจำหน่าย ทางด้านปศุสัตว์ก็จะมีการผลิตพวกสัตว์ปีกนะครับ พวกไก่ ไก่เนื้อ ไก่พื้นเมือง ไก่เบตงอะไรต่างๆ มีการผลิตพวกแพะนะครับ ส่วนมากของฟาร์มนี้จะเน้นแพะนมนะครับ มีแพะนม มีวัวนะครับ มีนกกระจอกเทศ แล้วกิจกรรมต่อไปก็คือกิจกรรมเกี่ยวกับนาข้าวนะครับ นาข้าวซึ่งเป็นหัวใจหลักเหมือนกันนะครับ กิจกรรมสุดท้ายก็คือกิจกรรมเกี่ยวกับพืชผักเศรษฐกิจ จะมีทั้งพืชผักใบกว้าง จะมีทั้งพืชไร่นะครับ พืชสวน อยู่ในที่เดียวกันนะครับ Anggota di dalam farm lebih kurang 150 orang bersama membangun dan mengatur sistem di dalam farm dengan teratur, oleh kerana semua orang tahu bahawa di sini adalah sekolah yang mengajar kerja untuk hidup dan sebagai asas kampung ekonomi berdikari yang tetap. ได้หลายอย่าง หนึ่งที่สำคัญที่สุด ได้โรค เขาได้ดูแลช่วยเหลือเรื่องโรคเรียน แล้วก็บ้านและที่ดินที่พระราชินีมอบให้ ให้เราได้อยู่ทำกิน พออยู่พอกิน งานที่ท่านได้สร้างขึ้นให้ คิดว่าพอจะอยู่ต่อไปได้ พอที่หาเลี้ยงกั๋วได้ Walaupun merupakan farm yang baru, akan tetapi setiap orang bersungguh membina farm contoh Kampung Rotan Batu sampai tujuan dan cita-cita Seri Paduka Permaisuri Sirikit, supaya rakyat jelata dapat hidup yang baik dan penuh dengan senyuman kegembiraan. Baiklah penonton yang dihormati, sakni buleh kato bagi tahu kepado penonton kato kito nok bawok caro-caro kan mari tukar berbonsai dengan pokok-pokok kayu, pohon kayu, serto dengan buoh-buoh, buohe tu deh. Kito mari ikuti di dale ruange. Pah tu nok bawok penonton yang dihormati gi di tepak-tepak mano hok sepatut di Ayer Wing. Hari ni buleh kato nasib baik kito mari bejupo dengan Tok Kemene, กำนันมณเฑียร แตปูซู, Tok Kemene Ayer Wing, daerah Betong, wilayah Jala. Bermulo, kito mari kenal dengan Tok Kemene dulu deh. Assalamualaikum. Waalaikumsalam. Apo khabar Tok Kemene? Khabar baik. Alhamdulillah. Ya. Mari daripado Ayer Wing, Betong tu deh. Ya. Pah hari ni bawok mari apo nok bagi tahu kepado penonton hok duk ikuti ruange kito biaso? Ya, sebelum pado ambo nok royak cito-cito di dale Tabon Ayer Wing lah. Ado gapo kato. Ambo tu hari ni ambo mari dah satu, dah ambo sendiri. Ya. Yang keduo, Tok Nebe Kak Soh. Yang ketigo, Kak Hah. Yang keempat, Cik Cum. Nah, Cik Cum. Cik Cum ni ore yang sebagai buat buah-buah kayu, lah, buah durian di dale kampung. Ya. Dio jadi satu produk hok OTOP produk lah. OTOP. Ya. Satu situ. Jadi, dale Ayer Wing ni dio banyok sekali buah kayu, buah durian, buah dokong di situ. Dah. Jadi mungkin besar lah di dale. Yo, di Betong Ayer Wing buke kato buah-buahe, buah kayu sajo dok. Ya. Pokok-pokok kayu, pohon kayu banyok sangat ado, jadi kato เป็นของต้องห้าม ตัดไม่ได้ Ya. Ya, tak boleh, ya. Pah tu sebelum pado Tok Kemene nok gi lagi, kito mari kenal satu saudari kito, เจ๊จุ่ม atau คุณวรรณา สุดาจันทร์ สวัสดีครับ สวัสดีค่ะ ยังไงบ้างครับ วันนี้ ก็ นำสินค้ามาแนะนำให้กับท่านผู้ฟัง ค่ะ ผู้ชม ผู้ชมผู้ฟังได้ ครับ อาจารย์ได้ดู หลายๆ คนได้ดูสินค้าค่ะ ครับผม ในส่วนนี้เริ่มมานานหรือยังครับ กลุ่มวิสาหกิจชุมชนในตำบล ซึ่งเจ๊จุ่ม หรือคุณวรรณาของเราได้เป็นประธานกลุ่มด้วย เริ่มมานานหรือยังครับ เริ่มมาตั้งแต่ปี 50 นะคะอาจารย์ เริ่มมาก็ตอนแรกๆ ก็มีพ่อค้าคนกลางเข้ามาเหมาทุเรียนในสวน แล้วก็มาซื้อในหมู่บ้าน พอซื้อไปแล้วก็ราคาคือกดเรามากไป แล้วก็ส่งไป คิดดูว่าถ้าเราลองตัดของเราไปส่งหลังสวนดูซิ ตลาดหลังสวน ช่วงนั้นมีการปลูกทุเรียน เยอะค่ะ ที่อยู่ในละแวกนั้น มากค่ะ มาก เพราะในหมู่บ้านนี้จะมีทำเกษตร เกษตรกรจะทำเกี่ยวกับการเกษตร ปลูกยางพารา ทำสวนทุเรียน มังคุด ลองกอง แล้วก็เป็นรองลงมาก็กล้วยหินนะคะ ทุเรียนเป็นพันธุ์อะไรครับที่ หมอนทองค่ะ หมอนทองอย่างเดียว คือมีชะนีก้านยาว มีพวงมณีปนบ้าง แต่คือไอ้จำพวกที่ว่าของที่ว่าขายได้ราคามากที่สุดคือหมอนทอง คือหมอนทองจะแปรรูปได้คือ เอามาทอดได้ เอามากวนได้ เอามาอบได้ ครับ ค่ะ แต่จะเป็นชะนีก้านยาว พวงมณีนี่ก็คือกินสุกอย่างเดียวอะค่ะ ครับ อันนั้นที่มาที่ไปของการเริ่มต้นใช่ไหมครับ ค่ะ การเริ่มต้น แล้วก็เพื่อที่จะหลีกเลี่ยงพ่อค้าคนกลาง ซึ่งเอาเปรียบเหลือเกินเรื่องกด ใช่ ราคา ค่ะ กับที่เราเอาผลผลิตของเราที่มีอยู่แล้ว แปรรูปมาเป็นอาหารที่มีรสชาติที่สามารถที่จะเป็นของที่เอาไปฝากได้ เก็บได้หลายวัน อ๋อ เริ่มต้นมันก็เป็นอย่างนี้ค่ะอาจารย์ คือตอนแรกเราส่งพ่อค้าคนกลางไป เขาก็จะเอาหมดเลย ลูกเน่า ลูกรู ลูกอะไรตำหนิ เขาก็คือเหมาของเรา เขาจะเอาไปหมดเลย เหมาเป็นลูกไปเลย คือจะเหมาเป็นสวนเลยค่ะท่าน โอ้ ทั้งสวน ค่ะ คือเหมาแล้วก็จะให้ลูกน้องมาตัด คือเอาไปหมดเลย พอตอนหลังนี่พอจุ่มตัดแล้วก็ส่งหลังสวนเอง พอส่งหลังสวนเองปั๊บ เราก็จะคัดสรรเอาเฉพาะลูกที่ว่ามีเกรด เกรด A เกรด B แล้วของที่ดี ไม่มีตำหนิ มองยังไงครับ เป็นเกรด ก็ต้องคัดดู ถ้าสมมุติว่า เกรด A นี่ก็ 2 กิโลครึ่งถึง 7 กิโลอะค่ะ อ๋อ อยู่ที่น้ำหนักของการชั่งของแต่ละ น้ำหนัก แล้วก็ต้องดูรูปพันธุ์ด้วย ต้องดูรูปด้วยว่ามีกี่ฟู 3 ฟู 4 ฟู อย่างเงี้ยค่ะ 3 ฟูเม็ด ถ้าทุเรียนน้อย 3 ฟูเม็ดนี่ก็เข้าสวยได้ น้ำหนัก 2 กิโลครึ่งขึ้นไป แต่ถ้าสมมุติว่าทุเรียนในฤดูกาลมีมากนี่เราก็เข้าไม่ได้ค่ะอาจารย์ เอาล่ะ อยากจะถามนิดนึงเพื่อความรู้กับท่านผู้ชมนะครับ ว่าทุเรียนที่คุณวรรณาเก็บมา น้ำหนักมากที่สุดอยู่ที่น้ำหนักเท่าไหร่ครับ หมอนทอง ลูกหนึ่งใช่ไหมคะ ครับ 13 กิโลค่ะ โอ้ แสดงว่าเป็นผลใหญ่ ใหญ่มากค่ะ แล้วก็เรานำมาเป็นรายการของแปรรูปอาหาร ผมจะกลับไปทางกำนันอีกนิดหนึ่งนะครับ กำนันครับ ในละแวกนั้นทุเรียนอาจจะมีรสชาติที่แตกต่างไปจากที่อื่น ครับ Boleh kata rasa hak isi atau deriye gitu tadi lain daripada tempat lain. Dia duduk di udara juga ya. Ya. ครับ ตรงนี้นะครับ คือเบตงนี่ก็คือสุดยอดแล้วของพื้นที่นะครับ แล้วก็เป็นที่ดินนะครับ ทุเรียนนั้น เขาบอกว่าที่เมืองนนท์อร่อยนะฮะ แต่พอเรามาชิมที่เบตงแล้วมันจะอร่อยกว่าตรงนี้นะครับ เพราะมันอะไร อันหนึ่ง การเราไม่ได้ไปฉีดสารเคมีนะครับ สอง ปุ๋ยนั้นเราใช้ธรรมชาติ ตรงนั้น แล้วก็ดินก็แน่นอนครับ ที่ ดินฟ้าอากาศ ดินฟ้าอากาศนะ ฝนตกนะ ตามฤดูกาล ตรงนี้ก็ทำให้เนื้อมันอร่อยแล้วก็นุ่ม และเป็นที่รู้จักของชาวมาเลเซียนะ มาเลเซียชอบมากินทุเรียน มีงานเทศกาลกินทุเรียนที่เบตงนะ อาจารย์พอจะทราบไหมฮะ ครับผม ที่หมู่บ้านจุฬาภรณ์ 10 กับพีระมิด 3 ครับ ทุกปีเราทำตรงนี้ ก็เอามาเป็นรถๆนะฮะ แล้วก็กินหมด เพื่อจะอะไรเนี่ย เพื่อจะโปรโมทนะ โฆษณาให้ทุเรียนเราเดินเข้าไปได้ เอาละ ผมถามอีกนิดหนึ่ง ครับ สมมติว่ามีการรวมผลไม้ มีทุเรียนมาจากที่อื่น จากภาคพื้นอื่นนะ เอามาตั้งไว้ แล้วก็เราจำเป็นต้องมีการคัดแยกไหมระหว่างทุเรียนหมอนทองจากที่อื่นกับของอัยเยอร์เวง และราคาจะเท่ากันไหม ราคาจะเท่ากันไหม ตรงนี้นะครับ ครับ ตอนนี้นะครับ ณ ตอนนี้นะ ณ วันนี้ ณ วันนี้นะครับ ณ วันนี้ ปกติแล้วที่อัยเยอร์เวงมันจะไปอยู่ที่ 80 นะ แต่ ณ วันนี้นะครับ 50 กว่าบาท 50 กว่าบาท อ๋อ ราคาก็ถูกลงเนอะ ถูกลง ครับ เพราะปีนี้ก็ผลผลิตก็มากพอใช้ได้ อันนั้นคือทุเรียนของอัยเยอร์เวง อัยเยอร์เวง และทุเรียนจากภาคจันทบุรี จากภาคพื้นอื่นที่เข้ามาถึง 50 บาทไหมครับ เกินค่ะ หมอนทองด้วยกัน เกินค่ะ อ๋อ จะแพงกว่า แพงกว่าค่ะ แพงกว่า ทั้งๆ ที่อัยเยอร์เวงมีรสชาติดีกว่านี่เหรอ ใช่ค่ะ ของที่อื่น หนึ่ง รูปทรงจะสวย หนามเล็ก หนามเขียว แต่รสชาติสู้ของเราไม่ได้ ของเรารูปทรงไม่ค่อยสวย หนามไม่เขียว ประกอบบวกกับค่าขนส่งด้วย ค่าขนส่งต้องเดินทางมาไกล ครับ แล้วก็ทั้งหนามทั้งยาทั้งฮอร์โมนเขาจะใช้เยอะมากกว่าของเรา แล้วก็ของรสชาติของเราที่ว่าดี ที่ว่าอร่อยกว่าที่อื่นคือ ที่อำเภอเบตงบ้านเรานี่เป็นทุเรียนภูเขาอะค่ะอาจารย์ ทุเรียนภูเขานี่คือฝนตกน้ำมันก็จะไม่คึงใช่ไหมคะ รากทุเรียนก็จะไม่ดูดน้ำอยู่ตลอด เป็นทุเรียนสะเด็ดน้ำ เขาเรียกทุเรียนสะเด็ดน้ำ เป็นทุเรียนภูเขา เวลาน้ำผ่านก็ผ่านไปเลย ครับ เสร็จแล้วก็ทุเรียนนั้น ต้นทุเรียนจะไม่ดูดน้ำ แล้วก็ลูกทุเรียนจะไม่อมน้ำตลอดเวลา เหมือนภาคที่อื่นแถวหลังสวนแถวจันท์นี่ มันเป็นทุเรียนดินเสมอ แล้วเวลามีน้ำนี่ ต้นทุเรียนจะดูดน้ำได้ตลอดเวลา แล้วก็ขึ้นไปอยู่ที่ลูก พอดูดไปที่ลูก ลูกก็จะได้รับน้ำเต็มๆ มันก็จะไม่มีรสหวาน ไม่มีรสกรอบอะค่ะอาจารย์ ครับผม ค่ะ นั่นคือเหตุผลที่ทำให้เนื้อทุเรียนมีรสชาติอร่อย หวาน แล้วก็แห้งค่ะ หวาน แห้ง ค่ะ แล้วก็เมื่อเรานำมาเป็นผลิตภัณฑ์แปรรูป ก็เลยได้เหมาะเหม็งเลย หวานกรอบค่ะ หวานกรอบ ค่ะ ก็คงจะต้องชิมแทนท่านผู้ชมที่อยู่ทางบ้านแล้วนะครับ ว่าที่คุณวรรณาได้เล่ามาว่ารสชาติอร่อย อร่อยจริงไหม ค่ะ ก็ต้องพิสูจน์ ต้องอาจารย์ชิมแล้วค่ะ เดี๋ยวสักครู่ผมจะชิม ค่ะ ให้ท่านผู้ชมได้รับทราบรสชาติ เมื่อเรานำมาแปรเป็นรูปอาหารแล้ว ทุเรียน เป็นทุเรียนกวนหรือทุเรียนทอด ทุเรียนกวน ทุเรียนทอด แล้วก็ค่ะ ทุเรียนกวน ทุเรียนทอด เพิ่มผลิตภัณฑ์มาตัวหนึ่งก็คือกล้วยหิน กรอบแก้ว โอ้ เอากล้วยหิน จากเบตงนี่มีกล้วยด้วยเหรอ เยอะมากค่ะ กล้วยหินเนี่ยนะ ค่ะ เพราะในพื้นที่ ผมเข้าใจว่าที่ผ่านมาเขาคุยว่าถ้าเรื่องกล้วยหินจะต้องบานังสตาและทานโตเท่านั้น แต่ ตอนนี้ก็เยอะแล้วค่ะ โอ้ พอดีช่วงนี้มาติดที่ว่าต้วยหินเป็นโรค มันก็เลยตายไปมากแล้วด้วย แต่ในพื้นที่จริงๆ นั้นถ้าเสร็จฤดูกาลจากหน้าผลไม้หน้าทุเรียนคือ ทุเรียนหมดก็จะไม่ได้ทอดไม่ได้กวนใช่ไหมคะอาจารย์ แล้วก็เกษตรกรก็จะมีรายได้เพิ่มจากการทำกล้วยหินกรอบแก้ว กล้วยหินกรอบเค็ม เพราะในพื้นที่จะมีกล้วยหินมากค่ะ ครับ ราคาของทุเรียนกวนตกอยู่ที่กิโลละเท่าไหร่ตอนนี้ ปีที่แล้ว 150 ปีนี้ 300 เลยค่ะอาจารย์ โอ้ เพราะซื้อทุเรียนมากวนนี่ทุเรียนสุกกิโล 25 บาท 30 บาทค่ะ แต่ละวันก็ต้องมีร้านที่อัยเยอร์เวงหรือว่าสาขาที่อื่นอีก เปิดเป็นกลุ่มที่บ้าน แล้วก็มีโรงงานที่บ้านเลยค่ะ ไปซื้อที่บ้าน คือทำที่บ้านเลย แล้วก็ต่อเป็นโรงงานออกมาข้างหลัง แล้วก็คือทำทอดตรงนั้นเลยค่ะ คือราคาก็คือตกอยู่ที่คุณวรรณาเล่าเมื่อสักครู่ใช่ไหมครับ จ้ะ แต่ถ้าไปซื้อต่างจังหวัดหรือไปซื้อที่เราตั้งจำหน่ายวางจำหน่ายที่อื่น มีไหมครับ มีค่ะ แต่ไม่ทราบเขาจะบวกราคาหรือเปล่า แต่เราส่งราคานั้นนะคะ ครับผม ครับผม จ้ะ อันนั้นที่มาที่ไปก็คือเริ่มต้นด้วยทุเรียนกวน ทุเรียนทอด หลังจากนั้นมาก็เป็น ทุเรียนทอด แล้วก็ทุเรียนกวนนี่ก็จะทำคู่กันมาตลอดใช่ไหมคะ อ๋อ ครับ ก็พอตอนหลังก็เห็นว่าเนาะ พอหน้าผลไม้หมดไป สมาชิกก็ไม่มีงานทำ ไม่มีรายได้ ก็เลยคิดว่าเนาะ กล้วยหินเราเยอะ ลองเอากล้วยหินมาแปรรูปดูดีไหม พอแปรรูปเสร็จ พอส่งอะไร มันก็ไปได้อะค่ะอาจารย์ มันก็เลยกลายเป็นว่า ให้สมาชิกช่วงเวลาว่างก็ให้ทำแปรรูป เป็นลักษณะกล้วยฉาบใช่ไหมครับ กล้วยฉาบค่ะ เราก็ส่งขายทั่วไปเหมือนกัน ทั่วไปเหมือนกันค่ะ ทั่วราชอาณาจักรไหม ทั่ว ของประเทศไทย มีส่งไปจังหวัดไหนบ้าง ภาคไหน ภาคเหนือส่งไป ภาคอีสานส่งไป กรุงเทพส่งไป ส่งไปทุกที่ถ้าเขาต้องการ โอ้ แล้วก็ทุเรียนทอดนี่จะส่ง ทุเรียนทอดกับทุเรียนกวนจะส่งสหรัฐเดือนละ 50 กิโล โอ้ เยอะนะ ส่งสหรัฐค่ะ 50 กิโล เพราะว่าการที่ต่างประเทศจะยอมรับหรือการันตีในเรื่องสินค้าเราก็ไม่ใช่ง่าย ค่ะ ใช่ไหม เรามีสินค้าอะไรที่ได้รับในการประกอบกับการบรรจุ packing เพื่อที่จะให้การันตีว่าผ่านการฮาลาลหรือยัง ฮาลาลเรียบร้อยแล้วค่ะ อย. เรียบร้อยแล้ว อย. เรียบร้อย ทุกอย่างเรียบร้อย เรียบร้อยค่ะ เริ่มต้นของการทำทุเรียนทอด เริ่มจำหน่ายก็คือการบรรจุในถุงพลาสติกก่อนด้วย ใช่ค่ะ บรรจุถุงพลาสติกแล้วก็ทำสติ๊กเกอร์ ก็ติดนะ ง่ายๆ ค่ะ ง่ายๆ แล้วก็ทำทั่วไป ถึงที่นี่เรามาเล็งเห็นว่าถ้าสมมติเราไปตั้งสนามบิน ตอนนี้ตั้งสนามบินหาดใหญ่ก็มีนะคะ โอ้ ครับผม ค่ะ เหมือนเราคิดว่าถ้าเราตั้งเป็นถุงนี่เนาะ ถ้าเราไปฝากเขามันก็โอเค เห็นชัดดี แต่ว่า packing มันก็ไม่ค่อยจะสวยเท่าไหร่ เดี๋ยวผมจะให้ดู ค่ะ นิดนึงครับ ค่ะ ในส่วนของ packing อันนี้ พอตัวนี้มาค่ะอาจารย์ ครับผม เราก็มีตราของโอเคเบตง เพราะเราทำอยู่ที่อำเภอเบตงเนาะ แล้วก็มี อย. แล้วก็มีฮาลาลเรียบร้อย มีกล่อง มีอะไร รับรองคุณภาพ อย่างน้อยถ้าเราจะซื้อ เราถือติดไม้ติดมือไปฝากใคร มันก็ดูสวยดีอะอาจารย์ เหมาะสำหรับผู้ที่จะรับ ใช่ค่ะ ด้วย เป็นของ รับแล้วมีความรู้สึกภาคภูมิใจนะครับ ค่ะ บรรจุในแต่ละกล่อง 150 กรัม 150 กรัม เพราะนี้ถ้าตกเป็นกิโลก็กิโลละ 800 150 กรัม เราก็ส่งไป กล่องนี้เราก็ส่งไปราคา 150 อะค่ะอาจารย์ แล้วเริ่มต้นมาบรรจุกล่องปีที่เท่าไหร่ละ ได้รับการสนับสนุนจากส่วนไหนครับ 3 ปีแล้วค่ะ ของอุตสาหกรรมยะลาค่ะ เข้าไปดูงานเสร็จแล้วก็บอกว่าเนาะ ของพี่จุ๋มนี่ส่งขายก็ทั่วแล้ว ส่งได้เยอะแล้ว แต่พี่จุ๋มยังไม่มี packaging หรือไม่มีอะไรเกี่ยวกับของอะไรนี่ มันยังดูของพี่จุ๋ม รสชาติมันก็ ประกวดงานเกษตรยะลาก็ได้ 3 ปีซ้อน รางวัลที่ 1 อะค่ะ ทุเรียนทอด โอ้ แต่เรายังไม่มีแพ็กเกจตัวนี้ ไม่มี packing ตัวนี้ที่มัน อุตสาหกรรมก็เลยบอกว่า พี่จุ๋มนะ เดี๋ยวลองมาศึกษาดู แล้วก็ลองมาทำกล่องให้ พอทำกล่องตัวนี้พอได้ อย. ฮาลาลมา มันก็เลยดึงตัวนี้ให้เลย มันก็เลยผ่านมาได้ ครับผม อันนั้นเป็นการเริ่ม จะเขียนว่าเจ๊จุ๋มวังใหม่ ค่ะ อ๋อ ทุเรียนวังใหม่น่ะสิ ค่ะ ผมมีโอกาสเข้าไปในวังใหม่บ่อยครั้งนะครับ แล้วก็เหมาะสำหรับการเพาะปลูก อย่างที่กำนันเล่ามาเมื่อสักครู่นี่นะครับ ใช่ค่ะ อากาศดีๆ อากาศดีมากๆ อากาศดีมากเลย ก็ ในกรณีเช่นนี้ผมมั่นใจเหลือเกินนะครับ ว่าสินค้าที่เราผลิตออกไป ไม่เพียงแต่ทางมาเลเซียก็ไปแล้วใช่ไหมครับ ส่งหรือยัง มาเลเซียยังไม่ได้ส่ง แต่เวลามี นักท่องเที่ยว นักท่องเที่ยวก็ซื้อกลับเข้าไปค่ะ ค่ะ ก็มาเอาที่บ้าน ชาวมาเลมาที่บ้าน แบบว่าจะมาเป็นทัวร์ จะมาเป็นรถเลย จะมาลงชิมของ แล้วก็ซื้อของไปด้วย เขาไม่ได้ติดต่อเพื่อที่จะเอาไปจำหน่ายที่ประเทศเขาบ้างเหรอ ยังเลยค่ะตอนนี้ค่ะ ยังไม่มีเลยค่ะอาจารย์ ก็อยากได้นะ เมื่อวานของปีที่แล้วนะครับ มีชาวมาเลเซีย เคดาห์ โกตาบารู เขามาดูงานของ สวต. ผมก็ซื้อทุเรียนทอดนี่แหละให้เขาชิม เขาเรียก kerepek durian kerepek ค่ะ kerepek durian เขาพอใจมาก แล้วก็เป็นรสชาติที่เขาถามถึงว่าจะไปซื้อได้ที่ไหนครับ อันนั้นเป็นการที่คนมาเลย์เขาพึงพอใจส่วนหนึ่ง เราจะส่งจำหน่ายไปถึงไหนบ้างที่คิดว่า ถ้าเป็นไปได้เราก็จะดูตลาดในประเทศไทยก่อนนะคะ ครับ จะส่งตามห้าง ลองดูตามห้าง ตามเซเว่น ห้าง แล้วก็จะส่งไปทั่ว คือตอนนี้ก็ที่ส่งอยู่ในอำเภอเบตงก็มีเหมือนธนาคารกรุงศรี ธนาคาร ธ.ก.ส. ธนาคารออมสิน ถ้าเวลามีงานมีการประชุมอะไร เขาก็จะมาเอาของตรงนี้ไปเป็นจัดใส่กระเช้าเป็นของฝากตลอด เก็บไว้ได้นานไหมครับเนี่ย เก็บไว้ได้นานค่ะ เพราะว่าเราทำเสร็จเราก็จะใส่ถังพลาสติกลูกใหญ่ที่ว่าเป็นถังเก็บอาหารนะคะอาจารย์ แล้วก็อาทิตย์หนึ่งจะขายหมดไม่หมดก็ช่าง เราก็จะมาเปลี่ยนกระดาษซับมัน เราก็จะมาเปลี่ยน แล้วก็จะมาถ่ายอากาศออกทุก 7 วัน ครับผม ของเลยเก็บไว้ได้นานนะคะอาจารย์ ครับผม ไม่ใช่ว่าเราจะเก็บตั้งแต่ครั้งแรกแล้วก็คือปล่อยจนขายหมด ไม่ใช่ค่ะ แล้วในช่วงไม่ใช่ฤดูกาลของทุเรียน จะเอาทุเรียนมาจากไหนมาทอด ไม่มีอะค่ะ คือเราทอดเก็บไว้เลยค่ะ โอ้ แล้วแต่ว่าผลผลิตในส่วนของการปรุงการทำนี่หยุดไปเลยเหรอฮะ ถ้าไม่มี ไม่มีทุเรียนก็คือทำกล้วยต่อค่ะอาจารย์ โอ้ ใช่ มาแปรรูปเป็นกล้วยต่อ เพราะกล้วยมันมีตลอดทั้งปีอะค่ะอาจารย์ ครับ ไม่แปลกเลย เผื่อว่าท่านผู้ชมจะมีโอกาสได้ชิมบ้าง คุณจุ๋มมีหมายเลขโทรศัพท์นะครับ มีค่ะ เรียนให้กับท่านผู้ชมนิดหนึ่ง อ๋อ ค่ะ หมายเลขโทรศัพท์ที่กลุ่มนะคะ ที่ประธานนะคะ 087 968 2721 ค่ะ เจ๊จุ๋ม วังใหม่ค่ะ อีกครั้งหนึ่งครับ 087 968 2721 เจ๊จุ๋ม วังใหม่ค่ะ หรือพี่จุ๋ม วังใหม่ก็ได้ค่ะ ถ้าเผื่อว่าท่านผู้ชมได้มีโอกาสไปที่อำเภอเบตง แวะ ได้ค่ะ มีร้านให้ชิมไหม มีค่ะ ให้ชิมตลอด ให้ชิมก่อนซื้อ ให้ชิมตลอด เปิดถังชิมเลยค่ะ ไม่อร่อยจริงไม่ต้องซื้อ ไม่อร่อยจริงก็ไม่ต้องซื้อกลับไปค่ะ มั่นใจถึงขนาดนั้น มั่นใจค่ะ ครับ ผมคิดว่าเป็นผลงานผลผลิตอีกผลผลิตหนึ่งที่สร้างชื่อเสียงให้กับอัยเยอร์เวง นะครับ ที่กำนันก็พยายามที่จะลุ้นของการปรุงรสชาติของอาหารที่ให้ได้มาตรฐาน ครับ สามารถที่เก็บได้นาน และก็เป็นที่รู้จักของคนไม่ใช่เฉพาะแต่ราชอาณาจักรไทยเท่านั้น อาจจะไปถึงมาเลเซีย สิงคโปร์ ประเทศเพื่อนบ้านของเรา โดยเฉพาะอาเซียนที่จะต้อนรับอีกไม่กี่วันข้างหน้า กำนันก็คงจะมีแผนเรียบร้อยแล้วนะครับว่า ถ้าเผื่อว่าเพื่อนมิตรรักต่างประเทศ มีโอกาสได้แวะผ่านเบตง ก็ต้องไปอัยเยอร์เวงอยู่แล้ว ไปทางสายอัยเยอร์เวง เพราะเดี๋ยวนี้สะดวก ใช่ไหมครับ จากยะลาถึงเบตงถ้าผ่านสายอัยเยอร์เวงกี่กิโลครับ จากยะลาไปเท่าไหร่ 150 ประมาณ 100 กว่ากิโลอะ จากยะลาไปเบตง ถ้าไปเส้นทางใหม่เนี่ยนะ ทางเชื่อมสะพานก็คือผ่านอัยเยอร์เวง จากยะลาไปอัยเยอร์เวงก็ 111 เนี่ย 111 กิโล ก็ถือว่าย่นลงเยอะ ครับ ย่นจากโคกช้างมา 13 กิโล 13 โล สบายแล้วค่ะ สบายแล้วครับ ค่ะ สบายแล้วค่ะ ผมหวังใจเป็นอย่างยิ่งนะครับว่าคุณจุ๋มก็คงจะเดิน แล้วก็ผลิตภัณฑ์ของเราจะเพิ่มขึ้นมาเรื่อยๆ นะครับ กับรสชาตินี่ก็กล่องที่สวยอย่างนี้นะครับ ท่านผู้ชมอาจจะติดอกติดใจ ถ้ามีโอกาสไปเบตงอย่าลืมแวะนะครับ ที่ แวะค่ะ ที่วังใหม่ ที่ชื่อร้านมีไหม ชื่อบ้านเจ๊จุ๋มเลยค่ะ บ้านเจ๊จุ๋ม บ้านเจ๊จุ๋ม มีป้ายบ้านเจ๊จุ๋ม มีที่หน้าบ้านก็จะมีศาลา แล้วก็มีป้ายของกลุ่มแขวนติดถนนเลยค่ะ ค่ะ ผมไม่พลาดแน่คราวนี้ ไปเลยค่ะอาจารย์ แวะเลยค่ะ ชิมอย่างเดียว ชิมได้ค่ะ ไม่ต้องซื้อก็ได้ค่ะ ครับ คุณผู้ชมครับ Ya, penonton yang dihormati sekalian, saat ni kita duk kecek cari-cari buat produk kelepek durian, kelepek pisang daripada Che Chum dan lepuk durian. Ya. Lepas tu boleh kata kita dapat bermula cara kena buat barang produk gini, ya boleh terima sokongan daripada bahagian Tok Kemine, bahagian lain-lain. อยากจะขอบคุณหน่วยงานไหนที่สนับสนุนให้เกิดในครั้งนี้ อ๋อ หน่วยงานเข้ามามีสนับสนุนก็คือ อันดับ 1 ก็คือเกษตรอำเภอเบตง ครับผม เกษตรจังหวัดยะลา ครับ อุตสาหกรรมยะลา ครับ แล้วก็ พัฒนาชุมชน พัฒนาชุมชนของอำเภอเบตง ครับ กำนัน ของตำบลยะเวงค่ะ ช่วยผลักดันผลผลิตเกี่ยวกับการเกษตรทุกสิ่งทุกอย่าง แล้วก็การเริ่มต้นมาแกก็เป็นคนที่ดูแลมาตลอดค่ะ ครับ ขอขอบพระคุณ ทุกท่านไว้ ณ โอกาสนี้ด้วยค่ะ ครับ Baik, penonton yang dihormati sekalian, kita berhenti sementara pusingan yang pertama supaya mari nanti sambung hubung yang kedua. วันนี้ชายแดนใต้เราดีขึ้นแล้ว ฉันเชื่อฟาร์มสันติสุขเกิดได้แน่นอน วันนี้ออกมาขายของ แต่ก่อนกลัว เดี๋ยวนี้ไม่กลัวแล้ว ดีครับ ไม่เครียด ไม่กังวล ขอบคุณเจ้าหน้าที่ครับ วันนี้เรากล้าออกจากบ้าน ชายแดนใต้ของเราวันนี้ดีขึ้นแล้ว Baiklah penonton yang dihormati, saning pakcik bagi tahu kepada penonton kata lah mano, macam mano pun di dalam kotak ni kita kena bagi kecak. Nah, cuba rasa kata, ni tubik cuba rasa dengan deriye, isi deriye, kelepek, panggil kata kelepek deriye. Orang Malaysia pun kelepek deriye. Di rumah kita pun kelepek deriye seperti tu ya. Ya. Lepas tu nak tahu rasa kata kelepek deriye atau ni ทุเรียนกวน lepuk deriye. Sertakan barang yang ketiga hak Encik Wana Kak Cum kita saat ni ialah kelepek pise. Pise batu. Tiga-tiga perkara ni kena kecak dulu. Saya berjanji dengan penonton yang dihormati sekalian kata kita nak kecak cara kan deriye. Kelepek. กรอบนะ กรอบค่ะ กรอบ อร่อยไหมคะอาจารย์ สบายมาก รสชาติอร่อย จะว่านุ่ม แข็งแต่นุ่ม รสชาตินุ่ม Sani, Tok Guneh. Ya, ya. Boleh kata, ini barang hak, boleh kata untuk kirim ni, ya, daripada Ayuweng. Ya. Ya, kedai pun ada dah. Sesiapa kalau berasa kata nak berhubung, ya, dijual kata dengan nombor telefon, Cik Cung royak dah saat ni dah. Ya, ya. Ya, kata berhubung dengan nombor telefon, ya, supaya nak ambil atau nak tanya bawa gi buka kedai jual lain-lain. Ya. Di Ayuweng ni Tok Guneh. Ya. Boleh kata bukan sekat produk-produk kita ni saja juga. Tempat, ya, berjalan ni lain-lain lagi. Hak sepatut teh Tok Guneh. Ada banyak lagi. Ya. Ya. Ya, seperti? Jadi ambo nak ubah sekali lagi saat ni lah. Jadi buah durian saat ni tu jual dalam kampung, dalam mukim tu 55 lah kalau dah tu. Tapi kalau kita พาไปที่ชุมพร ราคาจะ 80 90 โอ้ นะ ราคาบ้านเรา 50 กว่าเนี่ย ใช่ค่ะ แต่พาไปชุมพรแล้ว 80 ใช่ค่ะ ตรงนั้นนะครับ ใช่ค่ะ Ni jadi apa, boleh berubah harga dah. Kalau kita jual dalam kampung dah kadar tu, kalau ke sana boleh tu. Lepas lagi saat ni balik Acang tanya kata, lagu mana dia sapa habis ladu dia tu, oh, dia habis. Ambo duk kecek saat ni dengan dia tu, kata kita ต้องทะนุ นะ อาหารในทุเรียนทำยังไงจะให้มีทำตลอดปี ก็คือต้องมีห้องเย็น นะ ที่คุยกันอยู่นะครับ ต้องมีห้องเย็นนะ Ada apa ni, peti sejuk. Peti supaya nak taruh isi dia. Isi dia lah. Kalau habis masa dah pun, kita boleh buat. Kita ambil hati. Ambil tu. Lah ni jadi habis masa buah dia, habis musim dia, habis buah. Dah habis. Ha, tu. Duk kira dengan dia tu nak buat lagu mana. Nah, lepas tu, besar hati sekali kita kena apa ni, mari apa ni, minta tolong สบต. Nah, ya, สบต kita. Minta sokongan. Ha, sokongan. Dah, ท่านเลขา kita ni, berasa apa tak ada payah mana kita berbual mari lah, kalau dah tu. Balik Acang tanyakan ni kata, dalam Ayuweng tu ada sekat buah durian saja, buah kayu saja kah saja? Bukan. Nah, ada lagi satu kopi O ni. Nah. Ha, kopi O, nah, yang kita tumbuk dengan tangan. Nah, ไม่ได้ใช้เครื่อง นะครับ ใช้ละส่ง dulu itu. Nah, ใช้ Zaman dulu. Zaman dulu, tumbuk dengan tangan, sebab kita boleh makan dengan apa. Ya, hari ni ambo wak ri kopi, dah sekali dengan kaha kita, tak habis kita, selagi kaha kita boleh mari nak hurai kata, kopi wak dano. Buah kapal kata dah. Aduh, harus kopi. Capur ke, capur ke. Ha, capur ke dah. Kopi di Ayuweng. Ya, Ayuweng dah, Ayuweng kita. Lalu lepas pada kopi dah. Ada apa lagi? Dah. Ada dengan bunga nyapuh. ดอก อะไร ดอกไม้ ไม่ใช่ ไม้กวาดดอกหญ้า ไม้กวาดดอกหญ้า Dah, di tempat satu kita หมู่ 1. Dah, tu tak ingat betul tu. Jadi tak ado waris hari ni. Sapo dio lalu ke ikut Betong tu, ผ่านไปเบตง จะมีข้างทางเสียบที่ปี๊บขายอยู่ ก่อนถึง Ayer Weng. หรือ กลาง Ayer Weng. กลาง Ayer Weng nah. Ado bungo nyapuh. จะมีตลอดทาง Jual situ. Jadi gapo ni? Hok Ayer Weng sungguh. Buke mari di Chiang Mai doh. Tu adik kakok kito, ibu bapok kito kalu raso nok tera nok paka tengok, buleh tengok doh, buleh gi paka tengok. Yo. Yang lain lagi. Doh, buke sekat bungo nyapuh sajo ado doh. Doh. Ado lagi, gapo ni? Tepung-tepung. Doh. Kuih. Kuih, bakeri, tadi tak wi kahayak. Ado lagi, gapo ni, ซาลาเปา. Doh, หมั่นโถว. Kito buat หมั่นโถว tu, dio tak ado buh iti dek dale, kito mai cicoh nge gulo. Sedap. Nah, jadi hok tu hok duo kito. หมั่นโถว ni sebenarnyo makene hok ore Cino. Ore Cino, ore Cino. Doh, tapi kito mai pelan-pelan kato kito pun buleh buat. Nah, ขนมจีบ. Dulu make ore Cino. Lah ni puok kito buat belako doh ni. ขนมจีบ. Nah. Kalu nok make ขนมจีบ di Ayer Weng tak ado jua? Buleh. Nah, terlesak gano buleh make doh. Ado ซาลาเปา, ado หมั่นโถว, ado ขนมจีบ. Tu makene dulu sebenarnyo ore Cino. Tapi lah ni tu ore Isle kito buleh make doh. Sebab apo? Puok kito ni mengaji gi sapa betul-betul doh. Lah pado duo bare make. Satu lagi lah ni tengoh duk hit. Doh, tengoh duk ดัง lah ni tu. Nah, ก๋วยจั๊บแช่ขา. Mace mano ajarn tu? แช่ขา doh. ก๋วยจั๊บ. ก๋วยจั๊บแช่ขา. Lagu mano nok make แช่ขา tu? Kito duduk dale air. Gende kaki, buke gende punggung. Lamo dak gende punggung, basoh bi, gende kaki. Sekat ni, duk atah batu, ado mejo ni, ambik ก๋วยจั๊บ mai make. ไฮไลท์ของ Ayer Weng doh ni. มาจากตรัง มาจากไหนก็ถามว่า ก๋วยจั๊บอยู่ไหน Keno gi make di, wi ado air. Ado air, ado situ, tempat longkeng tu. Nah, kato gi mano yak situ. Sapo dio gi lah ni Ayer Weng, nok make lah, tanyo lah ก๋วยจั๊บแช่ขา. Doh. Dio tak ado lagi dale jala kito, situ satu di Ayer Weng. Nah, bermakno kato kalu kito lah ni tu, kito gi ajarn doh. Lah ni tu Ayer Weng tu dio ado apo ni? Ado tempat pelacong. Tempat pelacong ni makno kato tempat ท่องเที่ยว, tempat berjale lah, tempat pelacong ni. Lah ni dio tengoh duduk hit, duduk timbul sangat tu, ทะเลหมอก. Yo, ทะเลหมอก. ทะเลหมอก เบตงมีชื่อมาก Yo. ทะเลหมอก tu jadi bahaso kito kabuk. Nah, kabuk lauk kalu Malaysia tu kabuk lauk. Kabuk ni ajarn tanyo tadi kito timbul temu tekoh mano doh. Royak dulu tu. Timbul tekoh, sungguhnyo Tuhe wak mai ado lamo doh. Nah, ni dio. Kalu bahaso demo kato ธรรมชาติ ธรรมชาติสร้างมา nah, ทะเลหมอก. Lepah tu อบต. ni dok ajok ambo gi jale ko, gi tengok งาน di Chiang Mai mano sokmo lah. Nak kali lagi ajok gi นายก gi. Gi dok tengok demo tu. Satu hari ambo ingat tu, tahun 21 tu ambo buat batah naik gi tu. Batah supayo jale nok buat gi buke buat ทะเลหมอก doh. Supayo nok buat ko เสาไมโครเวฟ, เสาสวนสัญญาณ. Nah, tu. Pado hari tu tahun 21, ambo beradu ngaji doh tu. Tak ado ngaji bubung. Buang lek บริษัท PPC, mari wak batah situ. Duduk ambo, ore tuo ambo di Tok Mene lah. Ketiko hari tu ambo naik gi wak denge นายช่าง จำเริญ. Nah, นายช่าง จำเริญ nok gi survey. Sapa pado hari tu, tahun 21, sapa tu betul tu naik tak leh. มองถนนไม่เห็น เพราะอะไรหมอกมันเยอะ Katuk di debu. Katuk di kabuk habih tu. Keno nati pukul 9, itu apo ni, hari mari baru buleh gi. Sebab tu lah, kecek nge belak hari, belak อบต. lah, belak hari tu. ปลัดลองส่งเด็กขึ้นไปดูสิว่าหมอกยังมีไหม น่าจะมี เพราะผมนึกได้ว่าปี 21 ผมเห็นมา เจอมา ก็เลยส่งเด็กขึ้นไปดูนะ ก็มีจริง พอมีปั๊บ เราก็เริ่มโปรโมทนะ โปรโมทแบบสะเปะสะปะนะ ตอนนั้น จำได้ไหม ปีไหน ที่โปรโมทเนี่ย ก็ประมาณ 3 ปีที่แล้วเนี่ย 3 ปีที่ผ่านมา ประมาณนี้ ประมาณ เราบูมมาปี 2 ปีนี่เองนะ 2 ปีนี่คือ เราก็โปรโมทแบบไม่มีทิศทาง โปรโมทนั่นแหละ เอาขึ้นไปขนาดก่อไฟผมฟัง แล้วผมทำทุกอย่างเพื่อตรงนั้นนะครับ พอเริ่มรู้จักเนี่ยนะ สบต. เราก็ส่งทีมงานไปนะ ส่งทีมงานไปทำสกู๊ป ทำข่าวตรงนี้ นี่คือทะเลหมอกของเราที่นั้นนะครับ แล้วตอนนี้เราก็ทำที่ชมเรียบร้อยแล้ว Wak siap dah tempat tengok dah. Tapi ในอนาคต ni ajarn dah. Kalu kito ni, kalu Tuhe tu bui gapo kito ni, berjayo kok dak pai lagi, tengoh lah ni duk pikir nok wak skywalk. Apo kan skywalk? Skywalk tu kito wak cuming tubik gi dale apo ni? Hala gi. Hala gi di dale เหว tu lah. Lepah tu wak cuming habih. Tutuk cuming habih. Atah cuming, tepi cuming, bawoh cuming. Dah, ado dale Cino satu yo. Sebab apo keno tutuk cuming? Sebab apo tu, ทำเพื่อที่จะเข้าไปแล้วนะ ผู้ชมเข้าไปแล้วนึกว่าหายเข้าไปในหมอกเลย นะ หายเข้าไปในหมอก Makna kato kito masuk situ, hile dale kabuk. Nah, ni ความคิด นายอำเภอ lepah tu mari wi ke belah อบต. kito ni. Ni ทำแบบออกมาทุกอย่างละ นะ 95 ล้าน นะ สภาพัฒน์ก็มาดูละ เมื่อวานผมขึ้นไปดูกับป่าไม้ พื้นที่ตรงนี้ที่จะทำ Nah, ni gapo ni? Kok dak pai lagi tu buleh ibu bapok kito nok gi jale tu ni. Nah, buleh tengok kato Skywalk คืออะไร Nah, tapi royak dulu kato kalu kito ado หัวใจ tok leh duk kacau mano. Nah, yo sebab dio takuk dio cumi. Yo serio cumi mace doh. Betul tu kito turun pado ทะเลหมอก mari tu lah. ทะเลหมอก mari tu. Mari di สะพาน ไตรปูซ Sebab apo สะพาน ไตรปูซ keno bako sepo tok mene. Nah, balik-balik ke kapung, balik belak, balik ni yo kato, ในเมื่อกำนันสร้างนะ ปี 30 ผมปีเป็น 29 ก็น่าจะใช้นามสกุลกำนัน เข้าไป ให้เกียรติตรงนั้น นะ แล้วก็อีกอย่างหนึ่งที่ rumoh sekoloh tu, rumoh sekoloh อาคาร ไตรปูซ demo boh. Apo, demo apo, oh, yo kato wak mari apo ni? Wak ผลงาน banyok. เพื่อความระลึก ระลึก Betul. Turun pado ทะเลหมอก tu mari di สะพาน ไตรปูซ lah. สะพานแห่งเดียว หนึ่งเดียวในยะลาเนี่ย สะพานแขวง สะพานโยง Tok berayong lah. ประมาณ 100 กว่าเมตร มันถ่ายรูปแล้วนะมันไฮไลท์ นี่นะ อาจารย์ tengok lagi, masa ke? Belum lagi. ไม่รู้ เจ๊จุ่ม เคยไปดูไหม สวยมากค่ะ สวยมากนะ ไปมาแล้วค่ะ ท่าน จะทำเป็นสะพานแขวน แล้วก็จะยื่นเข้าไปในป่า จะเป็นทางสวยมากค่ะ นะครับ ท่านผู้ชม ธรรมชาติมากเลย นะครับ อยู่ทางบ้านผ่านไปเบตงแล้วก็ลองดูนะ สะพานมีแห่งเดียว เราไม่ได้เก็บค่า ไม่มี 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 ไม่มีครับ ไม่มีนะครับ ตอนนี้ก็เพียงแต่เราดูแลว่าขึ้นไปเท่าไหร่ กลัวสะพานมันรับน้ำหนักไม่ได้นะ เพราะสร้างปี 30 แล้ว ก็ต้องดูนะ บางครั้ง budok-budok yo gi hongek, budok วัยรุ่น มา เป็น 100 นะ ขึ้นไปนะ พอkitaดูสะพานเสร็จนะ gi น้ำตกละ ละอองรุ้ง น้ำตกเฉลิมพระเกียรติ ร.9 Molek lah. Wak ภาษา apo ni สะพาน supo nge Cino lah, ข้ามไปตรงนั้น อันนั้นก็เป็นน้ำตก ร.9 Lepah tu kalu kito mari tengoh hari, nah, ibu bapok kito kalu lalu gi Betong tu, lalu tengoh hari, kito ลงในน้ำ ล่องแก่ง Ha, dah. ล่องแก่ง dah. Mai perahu. Dale, ore panggil tepak apo situ? ล่องแก่ง ล่องแก่ง di situ. ล่องแก่ง Ayerweng. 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 Dah di tepak di rumoh. Masuk lek kiri kalu gi Betong tu deh. Lepah tu yo cut duk rumoh ambo tu duo tepak, tigo tepak. Lepah tu kito naik masuk lek kiri di อนามัย di วัด เข้าไปข้างใน นั่นคือล่องแก่ง ตอนนี้นะครับ วันๆ หนึ่งก็คนเป็น 100 นะ ลงไปนะ Ore duk gi jale, duk pelacong, ramai dari situ tu. Sebab kito gi ล่องแก่ง siap situ tu. Tepak ล่องแก่ง tu kito nok make mi, ก๋วยจั๊บ Nah, ก๋วยจั๊บ tu kalu kito buleh gi, buleh gi tengok lah. Hargo maha dak? Hargo tu supo biaso yo. Biaso. Biaso lah, wak 30 kok. Makane di situ kalu ketiak ก๋วยจั๊บ tu, ore Isle kito ke? Isle kito. Kito ado banyok ke Isle kito. Di atah bukit di ทะเลหมอก. Dio berapo tue situ hok dio jua? ก๋วยจั๊บ เจ้าเดียว เจ้าเดียว Nah, เจ้าเดียว Kalu kito naik atah bukit pagi tu, sudoh kito tengok kabuk doh. Kito buleh tengok kabuk tu dale pukul 6 doh. Demo naik pukul 5 sudoh subuh tu, supayo nok ambik tepak. Kalu gi lambak tepak แน่น ต้องเดินเป็นกิโล cah doh. Bejale sekilo. Lepah tu kalu kito gi dulu, kito ambik tepak mari tu. Nah, sudoh tengok kabuk pukul 8 habih tu. Nasi kerabu, nasi dage, pulok pangge ado belako situ. Cukup. Ado cukup. Nah. ไก่ย่าง อะไรก็มีหมด Nah, กิน Ha, tu ke. Tak bimbe lah kalu nok gi ทะเลหมอก, tok bimbe kato nok make di mano pun. Tok bimbe kato nok perut kosong tak ado lah. Bare tu bendo halal belako. Nah, bendo halal belako. Ore kito buleh make belako doh. Ado nge บาจูที่ระลึก ado apo cukup. Dari situ tu. Ha, tu lah, baik lah. Ha, ni nok promote kato, kito gi try tengok sekali lah. Ore Chiang Mai, ore Chiang Rai. Ambo tanyo tu, bakpo dek nu ado mari apo sini, dio kato, ที่นี่สวยกว่าที่นู่น Molek pado dek nu lagi. Dah, ni jadi, apo ni, banyok-banyok lagi lah dale Ayerweng tu. Dah, alhamdulillah, Tuhe yo capok. Dah, bare molek-molek beri pado puok kito. Dah, ni puok kito keno pandai lah, bare make semuo banyok lah ni kalu puok kito gi. Dah. Nok main gapo ikut dale Ayerweng tu. Kalu sehari duk dale Ayerweng tu, sehari cukup. Nah, ต้นไม้ใหญ่ที่จุฬาภรณ์ 10 ต้นไม้ใหญ่ nah, tu dale hok ambo tu. Ti hok puok Cino yo tubik suah mari. Nah, yo พัฒนา itu. Tak ado cadange denge homestay apo tak ado? Dale kapong kito lah ni. Nah, lupo royak situ acan dah. Terimo kasih pado acan. Peringat sani tu dah. Nah, dale kapong, dale Ayerweng kito lah ni. Dah, ado 30 tepak. Kalu kito nok gi tido dale tu. Nah, lalo ni keno จอง dulu, tok pade. Nah, homestay, wak homestay lah. Nah. Hari-hari tu kito nok gi dulu, keno จอง dulu. Dok gitu, ไม่พอ. Nombor telefon tok mano? Nombor telefon dah, 087 993 8368. Sekali lagi, 087 993 8368. Ya, baik. Penonton yang dihormati sekalian, kito buleh dapat daripado Tok Mene kito, Tok Mene contoh, Tok Mene telade. Buleh kato kerjo denge sendiri katik denge kito nok buat secaro maju di tepak teh, tepak-tepak pelancong, tepak-tepak hok jadi berguno daripado peringate daripado luar negaro nok mari pun baik, atau kito sendiri pun baik. Buleh kato kalu gi ke Betong, kalu tok singgoh di Ayer Weng, bermakna tok sapa ke Betong lagi. Ya, baik. Terimo kasih kepado Tok Mene kali ni buleh kato mari berjupo denge penonton yang dihormati sekalian. Ya. Ado maso, ado peluang bilo, kito akan jupo lagi ya. Ya, ya, ya. Ya, assalamualaikum. Baik. Kito berhenti sementaro sekali lagi supayo sambung pusinge yang terakhir. Sekali lagi penonton yang dihormati sekalian, saat ni kito dok kecek caro-caro ko buat produk daripado sokonge daripado pemimpin kampung, Tok Mene. Kalu takdok Tok Mene yang buleh kato gerbe diri, gerbe maso mace ni, susoh jugo nok berjayo. Tiap-tiap perkaro kalu tok buleh sokonge daripado buleh kato turuh, ya, atau terah di kampung, payoh nok berjayo. Nasib baik di Ayer Weng ado Tok Mene bagi kato contoh buat telade hok mano tepak supayo nok beri kesenange kepado anak rakyat nok tepak. Ya. Sekali lagi kito mari ado bare-bare saat ni dok royak caro ko kelepek durian. Tapi ado sekaro lagi di Betong, kalu sesiapo tok buleh kena bare ni, tok sapa di Betong. Asal-asali ajok di jame dulu, jame sekare pun ado jugo ialah serbuk kopi. Serbuk kopi dulu. Kalu sebut kato serbuk kopi jame dulu. Ini serbuk kopi jame dulu. Mari di pahong pokok, pahong kopi lah ore panggil lah. Tane pahong kopi di bukik tu. Dio jadi kalu kito minum raso dio lain denge Nescafe atau kafe. Kafe denge kopi tok serupo kalu denge pese di keda pun. Kopi tu bermakna kopi debu gini, kito mari capur denge air panah. Kito nok jadi kopi O, kopi susu, dah mace-mace. Buleh kato sedap sangat. Sebelum dulu kito mari kena denge tue tanggungjawab caro ko buat serbuk kopi. Ialah Kak Saliha Smae. Assalamualaikum. Waalaikumsalam. Ya, bagi Kak Saliha kito bertugas ประธานสตรี, ประธาน wanita di mukim Ayer Weng. Lamo mano dah? Lebih kure 3-4 tahun dah. Lebih kure 4 tahun dah. Ya. Asal Kak Hah kito ni, asal di Betong ke di tepak mano? Capu. Babo ore Taning. Ma ore Betong. Betong? Yo. Kak Hah? Kak Hah ore Betong. Ore Betong. Bermulo Kak Hah? Yo. Nok jadi serbuk kopi ni sebabnyo pak cik kalu gi Betong, sesiapo gi di Betong, di bukik tu, dio ado tane pohon kopi tu deh. Lamo mano dah? Duk wak kopi. Ya, mulai. Jadi tok nenek lagi, bubung mari sapa anok cucu, cik lo ni. Kopi tu lolon dio tubik tiap-tiap maso deh. Dio ado sokmo. Dio takdok periye, takdok musim seperti durian tu dak deh. Butir tu, butir taruh butir, cuma buleh wak sokmo lah. Ya. Butir. Butir hok masok. Di pahong tu deh. Pahong nok kato tinggi sangat pun dok jugo. Ya, lepah tu kito ambik buoh kopi. Ya. Ya. Buleh kato tiap-tiap musim dio ado tu, ambik buat mace mano lepah pado tu? Mulo-mulo. Ambik jemo butir wi kering dulu lah, jemo butir, lepah tu tumbuk. Lamo mano jemo? Jemo agak tak kering, kering buleh tumbuk, buleh tumbuk. Ayo ambik butir dale pulok lah. Butir berah yo tu. Ore panggil berah butir dale tu. Oh. Lepah tu hok mano jadi kopi? Butir berah tu. Oh, buke isi hok luar ni dok? Dok leh, butir berah yo tu. Oh. Basuh-basuh goreng-goreng ke. Buat capur, capur raya. Tapi kalu tumbuk tu, tumbuk sekali denge buoh tu ke hok kering tu dok? Ha, dok, tumbuk kering dulu, taruh berah. Oh. Lepah tu goreng wi masok butir, wak serbuk kali lagi lah. Oh, ya, ya, ya. Capur lain takdok? Buleh kato 100% dengan buah kopi, kafe saja. Sebabnya tahu kata di lain dia ame butir telagi apa tu. Biasa dengar ke dak tu? Tak biasa. Di tempat lain kata dia tumbuk sekali dengan butir telagi apa tu nak capur sebab yang nak buleh kopi banyak. Ya. Tetapi rasa air kopi. Kalau kecak mari doh sakni tu, boleh kata kopi hak zaman dulu sejati lah. Tapi zaman dulu dia ada tepak pula. Tepak hak kata rasa lain pun ada. Ya. Pah kalau gitu kita mari packing dengan rupa secara ni tu lama mana dekat? Baru packing, dulu tak dak berapo lah, ada jual orang kampung kita duk makan tu. Jabe plastik, ikat getah. Ha. Pah baru learning ni kenyok naik sikit. Ya. Dia ada, dia panggil kata ตราคลาวา. Ya, คลาวา tu jenis kopi lah deh. Ya. Bermakna กาแฟโบราณเบตง. Hak ni jadi โดยกลุ่มแม่บ้าน กลุ่มแม่บ้าน ya. Jual berapa? 50. 50. Ya. Ya, sejabe. Sejabe 50, jabe besar pada ni ke? Ada kak, hok besar pada ni tak ada bawa lagi. Saya jual 100. 100? Ya. Untuk buat ของฝาก ของน้ำหนักเท่าไหร่ฮะ tu? ประมาณ Tak sampai sekilo dah. 8 kilo, 8 gram. Ya, 8 gram. Ini dalam 4 gram. Ya. Boleh kata menjadi faedah tak? Jadi zat, satu zat juga kalau sesiapa biasa mengaji, biasa dapat ilmu di dalam zat hak di dalam kopi. Kopi macam ni จะมีประโยชน์ กินแล้วทำให้รู้สึกว่ากระปรี้กระเปร่าสดชื่น อะไรด้วย Kak ada สมาชิก berapa orang? สมาชิก ada 15 orang. 15 orang. Kalau kampung ya ada banyak กลุ่ม pula. Ada. Kita bagilah. กลุ่ม tu, ha. Bagi tanggungjawab. Ya. Ya, bukan kata nak kerja untuk nak saja dak. Ya, ya. Untuk cara-cara tu, cara-cara ni. Ya. ของคุณจุ๋มกลับมาอีกครั้งหนึ่ง เรามีสมาชิกอยู่เท่าไหร่ที่กลุ่มของ 12 คนค่ะ ตอนนี้ 12 คน ค่ะ เราแบ่งหน้าที่ เรียบร้อยค่ะ ครับ มี ก็พอเวลาผลิตก็ช่วยกันผลิตทุกคนนะคะ แต่แบ่งหน้าที่ก็คือ ฝ่ายการตลาด การบัญชี ครับ วัตถุดิบ คือจะแบ่งออกเป็นฝ่ายๆ ให้สมาชิกในกลุ่มรับผิดชอบทำงานกันเองอะค่ะ โอ้ แล้วเรามีการประชุมบ่อยไหม ประชุมก็เดือนละครั้งอะค่ะ ทำออมทรัพย์ด้วย การแบ่งปันส่วนของผลกำไรเป็นไง สิ้นปีแล้วแบ่งครั้งหนึ่ง ถ้าไม่ถึงสิ้นปีก็คือยังไม่คิดไม่แบ่ง เสร็จงาน แต่ก็พอสิ้นปีก็ค่อยมาคิดขาดทุนกำไรหรืออะไร แต่ถึงยังไงก็สมาชิกเขาก็มี เขาก็ลงหุ้น เขาก็ต้องมีส่วนตรงนี้อยู่แล้ว มีส่วนได้อยู่แล้ว แบ่งหุ้น แบ่งเปอร์เซ็นต์อยู่แล้ว ครับผม ค่ะ นั่นก็มีการโปร่งใสในกลุ่ม โปร่งใสเรียบร้อยค่ะ ครับ ประธานไม่ได้ทำบัญชี ไม่ได้ทำอะไรเลย ให้สมาชิกทุกคนเขามีหน้าที่ของเขา เขารับผิดชอบ เขาทำงานของเขาเองหมดทุกอย่าง ถูกต้องครับ ค่ะ ถ้าเราทำหลายๆ หน้าที่ทีเดียวมันก็ ค่ะ สับสน ค่ะ Hak segi kah, ha? Okey, macam mana? Nak mi ประชุม บ่อยไหม dengan kita nak buat serbuk kopi atau lo ni duk heda gi jual? Tak dak heda luar dak, lo ni duk wak jual ใน kampung ภายในตำบล แล้วก็คนที่ว่ามาท่องเที่ยว แล้วไม่สงสารคนที่อยู่ข้างนอก จะมีโอกาสได้ชิมกาแฟอร่อยๆ อย่างนี้ ก็ยังไงอะ ยังไม่กว้าง แต่ที่เป็นที่รู้ๆ กันอยู่แล้ว แล้วเมื่อไหร่จะกว้าง เมื่อไหร่กำนันจะสนับสนุนให้ อาจจะมีการสนับสนุนทาง สวต. ก็ได้ค่ะ ใช่ค่ะ อย่างน้อยก็ต้องเริ่มต้นด้วยกำนัน ค่ะ กำนันก็มาถึง สวต. ที่มองช่องทางว่าจะสนับสนุนได้อย่างไร ค่ะ ที่จะให้ความอร่อยตรงนี้เอื้อไปยังถิ่นอื่น ผมติดใจแล้วนี่ อร่อย อร่อยจริงๆ ธรรมชาติดีเนาะ รสชาติธรรมชาติอะค่ะ Boleh kata sekadar sekat ni dak kah deh. Ya. Lepas pada kita bancut atau bagi ni satu, orang panggil satu produk di sini. Satu boleh kata molek sangat didebu sertakan rasa air dan moho-moho dia tubik supaya untuk jual. Pah kalu lo ni terkede kata sesiapa berasa nak pese, nak beli ambik gi jual kata, nak buat macam mana? Ambik เบอร์โทร เบอร์โทร dak ada dah sini deh? เบอร์โทร dak ada dah sini. Kalau ambik เบอร์ Kak Ha pun boleh. ติดต่อโดยตรง Hak เบอร์ Kak Ha? 092 092 351 Ya. 9187. 9187 Kak Ha. Ya. Pah kalu terkede kata sebelum pada nak buleh jabe kopi ni, telefon gi Kak Ha dulu. Kalu nak buleh beli macam mana, nak buleh terima serbuk kopi, nak buleh kecak. Ya. Buleh selalu, ado selalu doh. Ya. Ya, duk jua tok di keda. Di keda? Di keda. Keda jauh dok denge keda? Sapa keda ni dulu, sapa rumoh ni dulu, baru sapa rumoh Che Chum. Pah kalu dio ado pai untuk jua di Ayeyarwady tu, di keda Ayeyarwady ตลาด. จะมีที่ล่องแก่ง อ๋อ ที่ล่องแก่ง ไม่ไกลอะค่ะ ไม่ไกลค่ะ เพราะว่าติดป้ายประกาศล่องแก่ง อัยเยอร์เวง บางที โฮมสเตย์นั้นจะมีขายอยู่ Pah kalu tekede demo tok gi di Longkeng, lalu jale di keda tu. ผ่านไปผ่านมาก็มีค่ะ มีใช่ไหมที่ตลาด ที่ร้านขายของชำติดถนนเลย Okey, ติดถนนใหญ่เลย Baik. Pah tu seketo kato sakni dok ingat kato ado tepak berehat di, apo, Longkeng. Pah serto ado di tepak maleme, ที่พักโฮมสเตย์. Ya. Maha dok? Tak ada mahal ni. Berapo? ประมาณห้อง 800 บาท 800 บาท Buleh sekelumit lah. จุหลายคนค่ะ ต่อคืนใช่ไหมคะ ต่อคืน น่าสนใจนะ ห้องละ 800 จุได้ 10 คน ถ้าเป็นไปเป็นกลุ่มนั้น จุได้ 10 คน ห้องหนึ่ง อยู่แบบธรรมชาติ ผมจะต้องหาเรื่องไปแล้ว ไปค่ะ ครับ อาจารย์ไปนอนโฮมสเตย์ ไปกินกาแฟ แล้วก็พ้นขึ้นไปเอา มีบริการกาแฟโบราณเลย โอ้ แล้วอาหารอย่างอื่นล่ะครับ ที่โฮมสเตย์ สั่งได้ค่ะ อยู่ไกลไหมจาก ไม่ไกลค่ะ จากตลาด กี่กิโลครับ สั่งในตัวหมู่บ้านเลยค่ะ วัตถุดิบมี จะมี ค่ะ คน วัตถุดิบในหมู่บ้านคือจะมีรถมาเร่ขายกับข้าวนี้ คือเราไม่จำเป็นต้องเข้าในเมืองก็ได้ค่ะอาจารย์ คือรถเขาจะมาเร่ขายกับข้าวเนาะ ทุกวัน ผมติดใจที่โฮมสเตย์นะครับ Dari kapung tu, kita panggil kapung apa tu? Mana? Ayeyarwady dah? อัยเยอร์เวง Kapung tempat ada homestay. ใช่ อยู่ในอัยเยอร์เวงเลยค่ะ ติดถนนใหญ่เลยเนี่ย ติดถนนใหญ่ เท่าที่ฟังมาไม่เคยปรากฏเหตุการณ์เลยที่สะพรึงกลัวเลยนะ ยัง ไม่มีค่ะ ยังไม่มีค่ะ สบายๆ ปลอดภัยที่สุด ยังไม่มีอะไร เพราะเรามีกำนันที่ดีๆ ใช่ค่ะ สามารถที่จะดูแล เป็นหูเป็นตาดูแลลูกหลานได้ทั่วถึงทุกคน ครับ ทุกที่ทุกถิ่น เดี๋ยวนี้เขาจะระมัดระวังในเรื่องของความปลอดภัย ณ ที่ตรงนี้กำนันได้การันตีนะครับ ว่าเมื่อสักครู่นี้ที่บ้านผมสบายมาก ผมสบายใจ แล้วก็ลูกบ้านก็สบายใจที่ได้อยู่กับมีกำนันที่เป็นกำนันตัวอย่างนะครับ Kak Hah buleh sokonge daripado หน่วยงานของส่วนราชการที่ให้การสนับสนุน ตอนนี้ก็ยังไม่มีค่ะ มีแต่ส่วนของ อบต. พัฒนาชุมชนของ อบต. ที่สนับสนุนอยู่ อยากจะขอบคุณใครบ้าง อยากขอบคุณก็นายก อบต. เรา แล้วก็ท่านกำนันมณเฑียร ซึ่งอยู่ในความดูแลของยอแหละ ที่ว่ามีกาแฟโบราณตลอดให้ได้กิน เราได้ผลิตทุกวัน ไม่ทุกวันค่ะ เพราะอะไร จำนวนก็ขายภายในค่ะ ไม่ได้ส่ง ไม่พอ ต่อไปผมว่ารสชาติอย่างนี้เสียดายนะ เสียดายที่เราผลิตน้อยไปที่จะให้โอกาสชิมกับคนที่อยู่ต่างที่ต่างถิ่นใช่ไหมครับ ใช่ค่ะ อย่างคนหาดใหญ่ สงขลา ปัตตานี นราธิวาส ที่อยู่ละแวกใกล้บ้านนี่ มีโอกาสได้ชิม กาแฟอร่อยๆ อย่างนี้ พอได้ชิม เขา เขาก็เคยมาค่ะ เขาเคยมานอนโฮมสเตย์ก็พาไปกิน บางคนก็โทรมาสั่งจอง แล้วก็ส่งแพ็คไปรษณีย์ สงสัยจะต้องคุยกับกำนันนะ กาแฟซื้อที่ไหน ท่านกำนันว่า กาแฟของที่บ้านก็มี แล้วก็สั่งซื้อจากสุราษฎร์ด้วย พันธุ์แล้วก็มาบดมาทำเอง ค่ะ ครับ จริงๆ แล้วเราภูมิใจที่บ้านเรานะครับ มีทรัพยากรที่น่าสนใจมากมาย มีสถานที่ท่องเที่ยวที่น่าสนใจก็มากมายเช่นเดียวกัน Ya. Serto kan serbuk kopi kalu kede kato nok raso, deh, nok raso, nok kecak, berhubung denge Kak Hah sakni pun buleh. Kalu kede kato nok gi ke Betong, ya, buleh ado peluwe gi ke Betong. Singgah di keda Ayeyarwady. Tanyo kato kopi hak Kak Hah. Demo kena belako Kak Hah ni. มีใครไม่รู้จักกะฮะ ไม่มี หายากนะ ไม่มี เจ๊จุ๋มก็ได้ รู้จัก รู้จักเจ๊จุ๋ม ถามเจ๊จุ๋มก็ได้ Berduo-duo ni duduk di keda Ayeyarwady. Ya. Pah, terima kasih kepada Kak Hah kita, Kak Saliha Samae, Ya. ประธานสตรีหมู่เก้ง Ayeyarwady, dan serta dengan คุณ วรรณา เจ๊จุ๋มของเรา ซึ่งเป็นประธานกลุ่มวิสาหกิจชุมชนตำบลอัยเยอร์เวงเช่นเดียวกันครับ ได้ให้ความรู้เกี่ยวกับการแปรรูปของอาหาร แล้วก็มีสิ่งของดีๆ กาแฟเบตง กาแฟอัยเยอร์เวง ที่น่าสนใจ เพราะว่าอยากจะฝากท่านผู้ชมว่ากาแฟรสอร่อยอย่างนี้น่าจะสืบทอด น่าจะไปไกลกว่านี้ เราจะทำอย่างไร เป็นบทหน้าที่ของท่านกำนันแล้วล่ะครับ ว่าจะหาวิธีการอย่างไรที่จะให้กาแฟที่อร่อยอย่างนี้ออกไปจากบ้านด้วย ให้โอกาสกับอีกหลายๆ คนได้มีโอกาสได้ชิมกาแฟอร่อยอย่างนี้ครับ Baik, penonton yang dihormati sekalian. Hari ni dapat teh banyak sangat kita boleh di dalam ruangan kita serta dengan terima kasih kepada Tok Mene sekali lagi. Ya, Tok Mene Muntien Tepusu, Tok Mene Mukim Ayer Weng. Serta dengan Tok Nebe bersama juga mari daripada ni. Saya sangat tak ada masa peluang di Tok Nebe mari berjumpa dengan penonton. Serta dengan Cik Chum kita, คุณ Wana Sudajan, ประธานวิสาหกิจชุมชน Mukim Ayer Weng. Dan Kak Saliha Semae, ประธานสตรี Mukim Ayer Weng juga, berdua-dua ya. Terima kasih ada masa, ada peluang bila kita boleh mari berjumpa lagi dalam ruang ni. Ya. อาจจะมีโอกาสอีกสักวันหนึ่ง อีกสักครั้ง หรืออีกหลายๆ ครั้งที่เจ๊จุ๋มจะมีโอกาสได้พบกับท่านผู้ชม ยินดีค่ะ หรืออาจจะตามไปลุยถึงอัยเยอร์เวงก็ได้ ได้ค่ะ สักวันแล้วจะนำท่านผู้ชม อาจจะไปล่องแก่ง หรืออาจจะไปสัมผัสในส่วนไหนของอำเภอเบตง สถานที่ท่องเที่ยว โดยเฉพาะท่านกำนันการันตีได้เลยว่าจะต้อนรับพวกเราอยู่แล้ว Baik, hari ni sekadar sekian dulu. Jangan lupa deh kalau ingat ke ruangan kita di dalam ruangan Kedai Kopi Soboto. Tiap-tiap hari Rabu, waktu je pukul 10 hingga sampai pukul 11 di stesen TV Jala. Sokongan daripada Soboto. Dengan akhir kata, wassalamualaikum warahmatullahi wabarakatuh.